조원아, 준비 끝? 예. 준비 끝? 이제 해볼까? 예. 물 한잔 마실까? 물 한잔 마실까? 카메라 켰어? 응. 카메라. 예. 꺼야? 카메라. 이거 투석반은 투스판이, 조원아, 우리 투스판 잃어버린 것 같아. 왜? 지난번에 했던 곳이 어디였지? 우리? 여기 아니었어? 여기 아니고. 거기 그 운동장, 거기 한남도 운동장. 삼단 운동장 말고 다리 밑에. 엄마 홈모그장. 그치? 응. 거기서 안 갖고 왔나 봐. 우리 다음에 가서 거기에 있는지 한번 찾아보자. 응. 투스판을 못 찾았어. 여기야, 여기서. 거기가. 응. 뭐 카메라 각도 맞아? 응. 보여? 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 자, 글러브 끼고. 왜 길들여주려고? 오케이. 오케이. 여기서 던지는 거야? 계속? 응. 자, 아빠 공격 먼저 할 거야? 나 홈할 거야. 어? 홈할 거라고. 홈할 거야? 아빠 공격 먼저 할게, 그러면. 응. 자, 우리 1회초 시작. 응. 오, 잘 던졌어. 왜 이렇게 세게 안다. 치고? 아웃! 안다. 이거 왜 이렇게 세졌어? 응? 응? 아빠 오늘은 최선을 다할 거야. 이거. 우와. 공 어디로 날라갔어, 주원아? 여기. 저 뒤로? 응. 파울, 우와! 아웃! 원아웃. 안 되겠다. 오늘도 스키가 한번. 응. 볼. 오늘도 그릇 들고, 가드를 들고 왔었다고. 아웃! 잠깐만. 더블. 이것도 있었지. 진짜 2루. 이거까지 던졌어. 잘했어. 수비 잘했어. 이거 걸렸어. 아웃! 그런 게 어딨어. 아이고. 왜 이렇게. 주자 2루. 이거 좀. 에이! 어디 갔어? 홈런! 이거. 홈런! 안 되겠다! 홈런! 챙겨갈 거다! 홈런! 2대0. 챙겨가, 이거? 아우! 2대0. 아빠 공주 섭게. 어디로, 왜 그러노? 자, 공 받으세요. 공 굴러갑니다.
뭐이요? 뭐이요? 전화, 공, 또미 끼 하나 더. 또? 아, 야! 2대 0이야. 으이구. 오. 원 스트라이크. 휘둘렀어? 아, 미안하다. 아. 알았어. 투 스트라이크. 아, 스트라이크. 아우. 쓰리아웃. 쓰리아웃. 주아웃이야? 쓰리아웃이야. 주원아, 오늘 아빠가 컨디션이 너무 좋아서 주원이 엄청 홈런을 많이 쳐야지 이길 수 있을 것 같아. 나? 내가? 난 예쁘고 왜 이렇게 잘해줬냐고, 그러니까. 아니, 나무배도 또 왜 이렇게 무거워졌냐고. 그걸로 홈런 칠 수 있겠어? 응, 연습 한 번만, 연습 한 번만. 응. 힘차게 휘둘러봐. 잘했어. 이제 한다. 시작. 더 힘차게. 언니, 투 스트라이크. 아, 아웃. 원아웃. 오! 홈런이야, 홈런. 홈런. 이거 실전 그래도. 이거 실전. 시작이야, 시작. 응. 홈런. 이거 야, 아빠 진짜 맞을 뻔했어. 큰일 났어. 바로 떨어졌지. 홈런 라인으로. 그치? 응. 잘했어, 잘했어. 잘했습니다. 2대1. 안타. 잘했습니다. 네. 오! 볼. 볼! 볼. 예! 투 스트라이크, 투 볼. 응. 볼. 와! 이거 안 이겼다고! 아우! 안 이겼다고! 옹주서. F! 왜? 나 안 이겼다고! 안 해달는데 공이 어떻게 맞아? 휘둘렀으니까 맞지. 맞지? 나 안 이겼다고! 투아웃 주자 2루야. 2대1이야, 2대1. 저 앞에 공 3개 던져주고. 안 이겼어야지. 이건 볼? 응. 응. 뭘? 투 스트라이크. 오! 홈런! 역전 홈런! 3대2? 3대2 역전 홈런.
힘들어. 잘했어. 음. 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 파울. 셀립. 세. 떨라? 이삐. 카메라만. 카메라. 준비돼. 때려 따라라라라. 이쪽에서 잘했어. 스트라이크. 아, 오. 이거는 이름. 갈까 말까. 갈까 말까. 갈까 말까 말까. 에이그. 잘했어. 응. 주자 1, 2루야? 응. 1, 3루인가? 1, 3루? 응. 1, 3루. 일수함로. 뭐? 스트라이크. 에이그. 또 스트라이크. 아. 3아웃. 3대2. 응. 3대2. 잘했어. 응. 공 가지고 올게. 응. 응. 잘했어. 3대2 또 잘해봐. 왜? 카메라. 응, 캔안 때리네. 아이. 여기 강아지 있다. 왜? 왜? 응? 왜? 이쪽에서. 응. 이쪽에서. 뭐이? 감사합니다. 하나 있구나. 오! 원 스트라이크. 볼. 멈춰! 안 돼! 아, 안타. 내가 고
F 이거까지가. 오, F. 어? 카메라? 아빠가 카메라 없었어. 물건이 중간 안 됐지? 어. 중간 안 된 거 맞아? 오. 잘 던졌어. 스트라이크. 볼. 뭐, 더블아, 더블. 이루, 아우! 2루 안 던졌지 않았어? 이루 던졌어. 말만 한 거 아니야? 아니야. 이렇게 했어. 그랬어? 응, 알았어. 했다. 이거 아웃. 알았어. 1, 2도 아웃. 알았어. 그러면 투아웃에 주자 3루야? 아니, 3아웃에. 3아웃이야? 아웃된 적이 없는데? 으이, 아웃된 적 없어. 이게 걸리네. 볼. 투볼. 왜 2아웃 인 거야? 으아! 원 스트라이크 투볼. 안타. 에? 아웃! 자, 주자 3루 호민. 에? 3대3? 에? 3대3? 아니야! 왜 홈이냐? 주자 3루. 3루 주자 호민 해야지. 안 다쳤으니까. 하면 3루적이셨어? 그럼. 베이가! 에? 그럼 말을 해줘. 3대3? 동점. 동점. 뭐한다. 오. 잘 던졌어. 투 스트라이크. 와! 3아웃. 아우! 동점이야. 3대3 동점이야. 놀리고. 카메라 앞에 좀 앉아볼까? 쓱싹 쓱싹 뚝딱 꾹딱 곱딱 곱딱 꿀 이리 와, 물 좀 마실게. 이게 말, 이제? 맞지? 힘들어. 힘들어. 주원아, 응? 주원이가 이번에 점수 응. 내면, 응. 끝내기 안타로, 끝내기 점수로 끝낼까? 2회 말까지? 응. 좋아. 이번에 점수 내봐. 응. 3대3 동점이야, 지금. 그럼 이렇게 하자. 이번에 주원이가 점수를 못 내면 무승부. 주원이가 점수를 내면 주원이 승리. 응.
응. 여기 강아지 있다. 얘들아, 이벤트로 할 거야. 좋아. 그거는 힘차게 휘둘러야 되는 거 알지? 응. 한번 힘차게 휘둘러봐. 그렇지. 좋아. 잘 맞추기만 하면 홈런이지, 그거는. 응. 좋아. 해보자. 응. 오! 안타! 안타. 잘 휘둘렀어. 여러분, 카메라 앞에 가서 해야지, 그런 거는. 예. 또, 잘 휘둘러봐. 더 힘차게. 더 힘차게. 아우! 그래, 주자 2루는 살았어. 왜? 원아웃 주자 2루. 안타 치면 끝내기 안타네. 파울. 더 힘차게. 오! 안타! 끝내기 안타! 끝내기 하자! 끝내기 안타! 에. 잘했어. 에. 됐고, 오늘 너무 짧았으니까 오늘은 캐치볼 하는 거 찍자. 어? 오늘 너무 짧았으니까 오늘은 캐치볼 하는 거 찍자. 좋아. 캐치볼 공은 이거다. 뭐 캐치볼 공은 이거야, F. 근데 물 마시고 조금 쉬어. 아빠 공 주워오는 동안. 엄마, 저게 스타2 아니었어? 스타 MP2. 이거 스타 MP2. 맞네? 캐치볼 공 그거야? 응. 응. 니뚜 왜? 다시 뭐야 방금 카메라 움직였겠다. 응. 여기 앞에서 해, 주하니까. 이제. 뚜 예뚜 이뚜 애보다 그럼 카메라 가리는 거 아니야? 응, 괜찮아. 카메라를 이쪽으로 이렇게 놓을 테니까 주하야 여기서 해. 응. 여기서. 응. 여기서. 내가 카메라 아빠는 여기서. 응. 예. 아이, 잘 던졌어. 땅볼부터. 그치? 왼손 말고 주하나 글러브 있는 손부터 가야지. 오. 아이고. 글러브 있는 손이 먼저 가고, 그리고 왼손이 덮어. 아빠 하는 거 봐봐. 땅볼.
이게. 그렇지, 거기서. 조금 앞으로. 그렇지. 뭐야? 자, 땅볼. 그리고 송구. 오, 잘했어. 땅볼. 잘했어. 원바운드. 그리고 송구. 잘했어. 잘했어. 아이! 빠른 볼. 잘했어. 잘했어. 던지는 연습 이제. 투수 연습. 투수 연습. 주현이가 이렇게 하고 이렇게 하지 말고 이렇게 들어서. 주현이가 이렇게 들어봐. 아빠. 공 없이 이렇게. 공 들고. 공은 이렇게 들고 있는 상태로. 내부 카메라 가야 되는 거 아니야? 이쪽으로. 그렇지. 여기. 안 가야겠어. 그렇지. 맞지? 이렇게 들어서 앞으로 디는 거야. 이렇게. 던지는 거 하지 말고 들어서 들어봐. 그리고 서 있을 수 있어? 이렇게 아빠처럼. 그렇지. 그리고 이제 앞으로. 그렇지. 이렇게 하면서 던져. 이렇게. 그리고 이렇게 던지지 말고 위에서 이렇게 크게 돌려봐. 크게. 그렇지. 진짜 야구 선수 같았어. 자, 들어서 네. 앞으로 내리면서. 그렇지. 들어서 앞으로 내리면서 크게 팔을 크게 해서 던지면. 그렇게 해서 한번 던져봐. 좀 받아봐. 오, 잘했어. 엄청 세졌지, 지원아. 다시 한번. 오, 잘했어. 주원아, 진짜 세졌어. 오케이. 발 들어서. 팔 크게. 예. 팔 크게. 팔 크게. 오, 잘 던졌어. 잘했어. 팔 더 크게. 팔 더 크게 위에서. 오, 잘했어. 다리 들고 앞으로 뻗으면서 팔 크게. 그렇지. 힘차게. 이렇게 던지지 말고 위에서 이렇게 아빠처럼. 아빠가 던지는 거 보여줄게. 엄청 빠른. 얼마나 빠른지 봐봐, 주원아. 봐봐. 들고. 뭐야? 엄청 빠르지. 한 번 더 보여줄게. 들고 내리면서 팔을 크게 하면은 빨리 던질 수 있어. 자, 봐봐. 들고 내리면서 팔을 크게. 엄청 빠르게. 좀 또 해봐. 자, 오, 잘했어. 근데 이렇게 던지지 말고 위에서. 위에서. 아이고. 오, 잘했어. 방금 볼이었지만 그래도 잘 던졌어. 이거 왜 이렇게 하면 빨라. 오, 잘 던졌습니다. 오, 잘 던졌습니다. 뭐야?
이제 멀리 던지기. 멀리 던지는 것도 똑같아, 주원아. 응. 이거 카메라. 여기 있으니까 괜찮아. 응. 멀리 던진 거 받기. 응. 좋았다. 좋았다. 응. 우. 잘했어. 아빠처럼 이렇게 스텝 밟으면서 던질 수도 있어. 주원이 앞으로 조금 걸어오면서 던져봐, 한번. 응. 이렇게? 잘했어. 응. 이제 노바운드로 바뀌. 노바운드. 저기 응. 가서 이제 주원이가 응. 노바운드로 바뀌. 응. 아빠가 던지는 공 노바운드로 바뀌. 마지막 이것만 하고 가자. 응. 응. 자, 잘 받아봐. 노바운드로. 무서워하지 말고, 주원아. 공 맞아도 하나도 안 하고. 응. 그치? 공을 끝까지 봐야지 잡을 수 있어. 잘했어. 응. 아빠는 몸에 이렇게 가까이서 봤지. 응. 주원이는 이렇게 봤지, 이렇게. 그치? 응. 이렇게 받는 것보다 이렇게 받는 게 훨씬 더 편해. 응. 잘 받을 수 있어. 근데 공이 위로 오는 거야. 응. 하나도 안 아프지? 응. 응. 먼저 오므렸다, 그치? 응. 안 오므려도 잡을 수 있는데, 그치? 응. 우린 알고 있잖아. 응. 안 오므려도 잡을 수 있다는 거. 응, 안 돼요, 없냐. 안, 응. 나 안 오면 잘 바보짓네. 자, 5번만 하고 가자. 응. 5번만 잡고 가자. 응. 알았지? 응. 너 왜 잠깐, 주원아, 공 하나도 안 무서워. 아빠는 안 무서워하잖아. 좋아. 응. 아! 으이그. 아니, 이거 왜, 공이 무서워, 주원아? 아니, 아빠는 하나도 안 무서워하지. 그치? 응. 왜냐하면 맞아도 하나도 안 아프니까. 응. 그래, 얼굴로 던지지 말라고. 응. 그러면 아빠 아래쪽으로 던질게. 응. 잡아봐. 뭐, 3번. 어? 4번. 마지막. 이제. 오. 오. 잘했어. 잘했어, 5번. 오늘 수비 연습 끝. 잘했습니다. 이제 앉아서 좀 쉬어. 물 마시고. 이거 같은 거는. 응, 같이 넣으세요. 응.